సంగీత్ చెప్పండి. మన సినిమా హిట్ అవ్వాలని మొక్కుకొని ఇద్దరం ఉపవాసం చేద్దాం. ఇండియా పాకిస్తాన్ మ్యాచ్ ఆఫర్స్ ఉన్నాయండి. హిట్ వద్దా నీకు? కావాలి అమ్మో, హిట్ కావాలి. సో మన ప్రమోషనల్ ప్లాన్ వీ హ్యావ్ టు స్టార్ట్ ప్లాన్. ఒక్క నిమిషం డైరెక్టర్ మానస గారు చెప్పండి. లేదండి, మీరు తినండి. బార్బిక్యూ చీఫ్ గెస్ట్ ఎవరైనా పిలుస్తున్నా ఒకసారి నాకు ఫిక్స్ అవ్వాలండి. అసలు మీ మైండ్లో ఎవరున్నారండి? ఉపవాసం అండి, మనం తప్పండి. అలా చేతిలో ఉంటే బై మిస్టేక్ అలా ఫోన్లో తినేస్తారా? నేను తిన్నాను, చెప్తున్నా అంతే. ముందుగా పులుసుతో ముద్ద తిన్నామండి. అబ్బా ఏమి రుచి అండి, పచ్చగా పులుసుతోనే తినాలనిపిస్తుంది.